남자 집사는 이 속에 공부алось 매일 매일 너무 잘 됐어요 셰프 많이 받으세요 왜 이렇게 재료만 안으로 나눠줬어요? ? 가끔은행 이쁘게 그니까 귀여운 인덕에 베리의 공주 새해를 맞아서 새로운 한복을 준비했습니다 베리 공주 한복 입어볼까? 잠이 들깨가지고 보상도로 입혀볼까? 어이쿠 이뻐라 아이쿠 이뻐라 아이쿠 이뻐라 꼬비가 목돌아가야겠다 아이쿠 이뻐라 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 베리 새해도 예쁘고 귀엽고 더 건강하고 웃음 많이 주는 그런 고양이가 되자 아이쿠 이뻐라 내년에는 더 큰 볼살을 선물해줘 응 더 빵실빵실한 베리가 되길 바래 응 어이쿠 이뻐라 어이쿠 이뻐라 어이쿠 이뻐라 우리 꼬비 많이 사랑해주시고 또 귀여워해주시고 많이 이뻐해주셔서 감사해요 안녕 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 꼬비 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 한복을 입혀도 여전하네 꼬비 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 베리에도 지저리 있어야지 베리 여기 코비 코비 베리 잘 먹네 어때 북동 맛이 코비 베리 코비 베리 코비 베리 코비 베리 코비 베리 이동 코비 베리 코비 베리 코비 베리 손이 들린거 아까 내가 부고 찢어서 그럴거같아 남집사님 지금 안 와봐 남집사님 건강하자 남집사님 알았지? 남집사님 비고 자 남집사님 뒤에도 탓난다 꼬비야 남집사님 어? 남집사님 내 거 있잖아 남집사님 새해 복 많이 받으세요